장마의 계절은 어김없이 왔고 생각보다 그 시간은 더 길게만 느껴진다. 바지를 젖게 하는 다른 이의 우산, 이맘때면 더 진하게 느껴지는 누군가의 술 냄새, 얼굴로 세차게 부는 에어컨의 불쾌한 바람. 어릴 적의 하늘은 지금보다 더 가까웠다. 그래서 하늘의 냄새를 가지고 내려오는 비를 좋아해서 비가 오는 날 아침이면 지하철에서 내려 발걸음을 옮겼다. 비 소식. 그곳엔 비가 와. 여기는 비가 오지 않는데. 그 사람은 비도 아니고 꼭 비 소식 같았지. 들려오는 소식만으로도 생각해야 할 게 많았어. 설레는 마음인지 두려운 마음인지 생각하다가 나중에서야 그게 중요한 게 아니라는 걸 알았지. 중요한 건 그 사람이 내게도 올 수 있다는 사실. 비 소식이 들려온 어느 날 아침에는 구태여 커튼을 걷고 하늘을 확인하지 않았지. 어떤 날에는 비 소식을 듣고도 일부러 우산을 두고 젖지 않은 신발을 신었지. 그 사람은 비도 아니고 꼭 비 소식 같았지. 첫눈. 꽃집에 가서 새하얀 꽃이 뭐가 있느냐고 물었어. 오늘은 첫눈이 왔거든. 집을 나오기 전 내다본 하늘이 뿌옇더니 첫눈이 왔네. 내리는 모양새가 저녁쯤에는 쌓일 것 같아 꽤 설렜는데 생각보다 금방 그쳐버렸어. 마음 급한 겨울이 안부만 묻을 온 거였나 보다. 설렌다. 그러다가 애틋해진다. 짧게 보는 것일수록 애틋하다. 첫눈이 설레는 건 눈에서 비가 될 수밖에 없었던 계절의 기억 때문일까? 언젠가 봤던 클리셰 투성이의 연속극 때문일까? 오늘 같은 날은 손을 잡고 싶다. 녹아내리는 눈보다 중요한 사실은 첫눈이 없는 해는 없다는 거라고. 그러니 애틋한 것에도 이렇게 함부로 설렐 수가 있다고. 밖에 나오지 않아서 눈이 온 줄도 몰랐다는 너에게 나는 첫눈을 보여주고 싶었던 걸까? 아쉬운 마음에 눈을 내려주고 싶었던 걸까? 하얀 속옷과 안개꽃을 사들고 집과 반대편으로 걷는다. 문 앞에서 종이와 펜을 꺼내 언손으로 삐뚤삐뚤 글씨를 쓴다. 오늘 첫눈이 왔어.
나는 자주 너에게 함부로 설렌다. 분명 우리가 애틋해지는 날도 진부한 클리셰처럼 찾아오겠지만 지금은 서로에게 소복하게 쌓이고 싶다. 나는 당신에게 첫눈이 될 테니 당신은 함부로 설레어도 괜찮다. 학창시절 나는 학원을 많이 다니지는 않았지만 한 학원을 꽤 오래 다녔다. 그곳은 수학과 영어, 국어는 물론이고 시험 기간에는 기술과 가정 따위의 귀주류 과목까지 모두 가르쳐주는 곳이었다. 나는 그곳에서 많은 것을 배우고 여러 사람을 만났다. 아마 같은 계절은 몇 번쯤 겪었던 것 같다. 당신에게는 이상한 취미가 하나 있었는데 그건 이면지를 모으는 일이었다. 항상 쪽지 시험을 보거나 수업 때문에 지문을 인쇄하거나 그 끝에는 항상 한쪽 면만 깨끗한 이면지가 산더미처럼 쌓였다. 그럼 그걸 죄다 버릴 순 없으니 산수 문제를 풀 연습장 대신 영어 단어를 외울 용도로 다시 학생들에게 나눠주곤 했는데 나는 그걸 모으는 걸 좋아했다. 그것도 딴에는 기준이 있어서 아무 종이나 모으는 건 아니었다. 남몰래 좋아했던 여자아이의 이름이 적힌 시험지라든가 아이들이 수업은 듣지 않고 끄적인 쪽지가 빼곡한 종이라든가 낙서라고 할 수 없을 만큼 아주 잘 그려진 예술작품이 남아있는 종이라든가 그런 것들이 단지 이면지로 쓰이고 버려지는 게 싫었나 보다. 지금은 그것들이 다 어디로 갔는지 알 길이 없지만 나는 그 종이들이 오롯이 그 모습으로 남아있기를 바랬다. 나 몇 번의 계절을 함께한 네가 생각난다. 봄에는 내게 글이 되고 싶다고 말했던 너는 겨울에는 내게 글이 되고 싶지 않다고 말했다. 너의 말에 앞면이 빼곡하게 쓰인 종이를 뒤집었다. 새하얀 종이 너머로 뒤집힌 기억들이 흐릿하게 비친다. 너도 알겠지만 나는 너의 말을 듣지 않던 사람이라 편을 들었다. 뭐라도 끄적여보려 손을 들었다가 저 흐릿한 글씨마저 이제는 볼 수 없을까 다시 내려두었다. 한참이나 흰 종이 위에 손때만 묻히다가 지나간 사랑은 그런 걸까 한다. 어렴풋이 보이면서 쓰다듬지도 못하는 흐린 글씨, 뒤집지도 못하는 이면지가 가슴 한쪽 구석에 무던히도 쌓였다. 읽지도 쓰지도 못하는 기억이 많다.
내가 웃는 모습. 평소엔 눈에 힘을 주고 다니진 않는 편이지만 사진을 찍을 때는 눈을 좀 더 크게 뜨려고 해둔다. 사진 속 눈동자에 하얀 빗망울이 맺히면 어쩐지 기분이 좋아 보인다. 짝짝이 입꼬리도 왼쪽을 더 끌어올려 균형을 맞춘다. 웃는 얼굴. 거북목이 심하니 고개는 좀 더 뒤로 빼고 어깨도 펴고 그 다음 하나 둘 셋. 난 이렇게 웃는다. 다른 사람들 앞에서는 내가 어떻게 웃는지 잘 모르겠지만 카메라 앞에서는 이렇게 웃는다. 처음 휴대폰을 사고 내가 내 사진을 찍고 하던 때 나는 대구에서 타지 생활을 하고 있었다. 그래서 소식을 알리려 종종 내 사진을 가족 메신저방에 올리곤 했는데 그때마다 어머니나 아버지가 하는 말이 있었다. 아들 웃는 얼굴도 보고 싶네. 막상 웃는 얼굴을 찍자니 여간 어색한 게 아니었다. 어떻게 하면 더 자연스러워 보일까 고민하며 볼에 잔뜩 힘을 주고 평소에는 잘 웃지도 않는 눈도 애써 움직여본다. 처음 웃으며 찍었던 카메라에 담긴 내 모습이 어색하다 못해 안쓰러울 정도여서 괜히 혼자서 연습도 많이 했다. 그 후로는 웃는 사진을 곧잘 찍었던 것 같다. 요즘은 가족들도 내 SNS를 가끔 보고 하는데 도대체가 누굴 닮아서인지 나는 가족들에게 전화 한 통을 못하고 대신 웃는 사진 한 장을 짤막한 이야기와 함께 올리곤 한다. SNS에 내 사진을 자주 올리는 편은 아니지만 쌓여있는 사진들을 둘러보면 어쨌든 웃고 있다. 좋은 일이 있는 것도 아니고 그다지 행복한 날도 아니었을지라도 화면에 비치는 나를 보면 어떤 생각에 저절로 입모양이 얇아진다. 평소에도 밖에서 이렇게 웃을지는 모르는 일이지만 나는 이 표정이 좋다. 약간은 어색하게 굳어있는 웃는 얼굴. 부모님이 생각나는 웃음. 우리 아들 잘 지내고 있네. 끝겨울. 기다리지 않아도 봄은 오잖아요. 처음부터 오기로 정해져 있었으니까. 그래도 사람들은 봄을 기다리네요. 겨울에게는 미안한 말이지만 좋아해서 그래요. 좋아해서. 나는 기다리지 않아도 되는 것들을 몇 가지 알고 있어요. 계절과는 반대의 이유일 수도 있지만 가까운 기다림은 설레는 일이고 먼 기다림은 애틋한 일이래요. 좋지 않은 기다림은 없다는 말이에요. 기다리지 않아도 될 걸 기다려요. 좋아해서 그래요. 좋아해서. 또 겨울이 가겠어요.
울다가 웃으면 유난히 많이 우는 아이였던 것 같다. 그런 말을 들으며 자랐다. 아니, 어릴 적에는 누구나 다 많이 우는 걸까? 내가 엉엉 울고 있으면 누군가 다가와서 내 얼굴 앞에다 대고 우스꽝스러운 표정을 짓고 했다. 그러면 나는 웃음을 참지 못하고 눈가에 눈물을 주렁주렁 단 채로 까르르 웃음을 터뜨리곤 있는데, 그럴 때면 어른들은 울다가 웃으면 엉덩이에 뿔이 난다 라는 말을 하곤 했다. 아주 자그마한 아이였을 때는 정말 엉덩이에 뿔이라도 날까 무서웠던 적이 있었던 것 같은데, 조금 자란 후에는 그런 말을 들어도 아랑곳하지 않고 우는 얼굴로 입술을 피죽거리게 됐다. 언제부터인가는 아무도 내게 그런 말을 해주지 않았다. 어른들은 왜 아이들에게 그런 말을 했던 걸까? 어찌됐든 간에 어른들도 아이들처럼 울고 웃으며 그렇게 살아가고 있으면서, 지금은 그 당시 어른들의 나이가 된 나도 결국엔 아이들과 다를 게 없이 산다. 전보다 우는 일도 적어졌지만 똑같이 울다가 웃으며 그렇게 살고 있다. 아니, 어쩌면 전보다 더 많이 울다가 웃다가 하면서 산다. 겉으로 웃고 속으로 울면서. 그러니 앞으로는 구태여 겉으로 웃지 말고 애써 속으로도 울지 말자. 다들 울다가 웃다가 하면서 살아가고 있으니까 어른들도 누군가의 어머니도 아버지도 누구에게도 뿔 같은 건 없으니 우리 조금만 더 솔직해지자. 여전하다는 것. 종일 집을 비웠다가 돌아오면 작은 방은 내가 집을 나설 때 모습 그대로 나를 기다리고 있다. 바빴던 아침, 머리를 말리고 던져둔 수건과 조촐하게 끼니를 때운 흔적, 며칠 전 옥장 위에서 내려둔 다음 계절의 옷가지가 불쑥불쑥 나와있는 정리하다만 옷상자 같은 것들. 노을이 좋아 멈춰서서 사진을 찍었던 곳이 생각나 일부러 그쪽으로 돌아서 걸었던 적이 있다. 마침 날씨가 나쁘지 않아 하늘 끄트머리에는 벌써부터 붉은 빛이 어깨 돌고 있었다. 한 달 전에 그날처럼 건물 사이로 늘어지는 해를 보며 다시 오길 잘했다고 생각했다. 그 길에서의 노을은 오래 여전하겠지. 나는 내가 머물렀던 곳을 다시 찾길 좋아한다. 그런다고 그곳에 눌러앉아 살겠다는 말이 아니다. 가끔 생각이 난다. 그곳에서 나와 지냈던 사람들을 만나고 내가 걸었던 길을 걷는 게 좋다. 누구는 졸업하고 또 누구는 취직하고 자주 다니던 골목의 도로 포장이 달라지고,
그나마 커피가 덜 쌌던 카페는 번쩍거리는 술집이 되어버렸지만 속으로 이곳은 여전하구나 라며 왠지 모를 안도감에 웃고는 한다. 나는 어쩌면 자꾸 변하기만 하는 것 속에서 여전한 모습을 찾으려는 걸지도 모르겠다. 그곳의 공기와 온도, 풍경, 길을 걸을 때의 냄새 같은 것들. 내가 그리워하는 것들이 여전하기를 바랐던 걸지도 모른다. 입을 벌리면 새어나오는 목소리의 색깔이나 손가락의 옆면의 결, 눈꺼풀 사이로 보이는 갈색 눈동자의 크기 같은 것들. 다들 변하고 달라지지만 또 그것들은 언제나 내가 떠났을 때의 모습 그대로 여전하다. 나는 당신에게 어떤 모습으로 여전할까? 그렇게 생각하면서 어질러진 옷가지를 주워 담는다. 너는 여전하네. 그 뜻이 무엇이건 그 말을 듣게 된다면 내 앞에 다시 당신이 서 있다는 말이겠지. 내가 그리워하던 것들이 여전하기를 바랐던 걸지도 모른다. 그걸로 됐다. 앞으로 걷자면 귀등 언저리에 시선이 머물렀다. 걸음이 무거워 돌아보면 추억이 손을 흔들었다. 반가워 돌아걷기에 나는 너무 느렸고 추억은 장면이어서 확신이 될 수는 없었다. 느리더라도 앞으로 걸었다. 그걸로 됐다. 돌아봤을 때 추억할 수 있다면 그걸로 된 거다. 언젠가 내가 너무 멀리 와버려서 돌아봐도 추억할 수 없는 때가 온다면 그것도 그것대로 그걸로 된 거다. 천둥이 작게 우르릉거리니 구름을 찔러 비가 떨어지게 하면 그대를 더 머무르게 할 수 있으련만. 천둥이 작게 우르릉거리니 비록 비가 내리지 않아도 나는 더 머물 것입니다. 그대가 머물러 달라고만 하시면.